వెల్కమ్ టు TR9 టీవీ. నేను నీరజ. శ్రీ సూర్య యూత్ అసోసియేషన్ వారి ఆధ్వర్యంలో HB కాలనీలో నిరుపేదలకు నిత్యావసర సరుకులు పంపిణీ చేశారు. మేడ్చల్ మల్కాజ్గిరి జిల్లా HB కాలనీ అల్లూరి సీతారామరాజు విగ్రహం వద్ద శ్రీ సూర్య యూత్ అసోసియేషన్ అండ్ నాయకులు మూర్తిరాజు, నాగరాజు, రవీందర్ రాజు ఆధ్వర్యంలో నిత్యావసర సరుకులను నిరుపేద ప్రజలకు, కూలీలకు, పారిశుద్ధ కార్మికులకు సుమారు 200 మందికి 10 రోజులకు సరిపోయే బియ్యము, నూనె, టమోటా ఇతర వస్తువులను అందజేశారు. సుమారు 200 మందికి అందజేశారు. ఈ సందర్భంగా సూర్య యూత్ అసోసియేషన్ నాయకులు నాగరాజు మరియు రవీందర్ రాజు మాట్లాడుతూ, కరోనా మహమ్మారి వల్ల పనులు కోల్పోయి తీవ్ర ఇబ్బందులు పడుతున్న నిరుపేదలకు, కూలీలకు సరుకులు అందజేస్తున్నట్లు చెప్పారు. ప్రభుత్వం విధించిన లాక్డౌన్ సమయంలో ఎవరూ బయటికి రాకుండా కరోనా మహమ్మారిని నిర్మూలించాలని ప్రజలకు విజ్ఞప్తి చేశారు. ఈ విపత్కరమైన పరిస్థితిలో మా తరఫున కూడా అంటే ఇక్కడ ఉన్న అల్లూరి సీతారామరాజుకి ఏదైతే ప్రతి ఇయర్ చేస్తామో శ్రీ సూర్య యూత్ అసోసియేషన్ వారి ఆధ్వర్యంలో వై రవీంద్రనాథ్ గారు మరియు సూర్య యూత్ అసోసియేషన్లో ఉన్న మెంబర్స్ అందరూ కలిపి స్పాన్సరింగ్ చేస్తూ ఈరోజు పేదవాళ్ళకి టోటల్ మొత్తం గ్రాసరీ ఐటమ్స్, బియ్యము, పప్పు, ఉప్పు, చింతపండు అన్ని గ్రాసరీ ఐటమ్స్, కూరగాయలు అన్నీ కలిపి ఒక్కొక్క బ్యాగ్ వర్త్ 600 రూపాయల బ్యాగ్ కాస్ట్. అది ఈరోజు ఒక 250 మంది దాకా ఈరోజు ఇక్కడ డిస్ట్రిబ్యూట్ చేయడం చేస్తున్నాము. 250 కుటుంబాలకు ఇస్తున్నాం. ఇదని మా వంతు కార్యక్రమంగా ఇదండి. ప్రతి ఒక్కరు ఇది సామాజిక బాధ్యత వహించాలని. ఎందుకంటే ఈ రోజు ఉన్న పరిస్థితి చూస్తుంటే పేదవాళ్ళు చాలా కష్టంగా ఉన్నారు. ఇక్కడ వచ్చిన పరిస్థితి చూస్తుంటే మాకు కూడా చాలా విచారకరంగా ఉంది. ఇంతమంది పేదవాళ్ళకి మనం మొత్తం అందరికీ సమకూర్చలేకపోతున్నామని. అయినా సరే మా వంతు మేమందరం కలిపి కాంట్రిబ్యూషన్ చేసి ఈ విధంగా చేస్తున్నాము. అదేవిధంగా ప్రతి ఒక్కరు కూడా దీన్ని కూడా స్ఫూర్తిగా తీసుకుని ప్రతి ఒక్కరు కూడా ఇదే విధంగా పేదవాళ్ళందరికీ సాయం చేస్తే బాగుంటుందని మరొకసారి కోరుకుంటున్నాం. మేము ఇక్కడ సూర్య యూత్ అసోసియేషన్ ద్వారా వారి సహకారంతో నేను మిత్రులందరం కలిసి 250 ఫ్యామిలీస్కి ఒక 6 రోజులకు సరిపడా మధ్యం వారికి కావాల్సిన ఐటమ్స్ అన్ని కూడా ఈ పరిస్థితి ప్రజలకి బాగుంది. మా బాధ్యతగా మేము చేస్తున్నాం. ఇది మేము మీ అందరికీ ఎందుకు చెప్తున్నాము అంటే మీరు కూడా ఇన్స్పైర్ అయిపోయి మీ తోటి వారికి బాధ్యతగా సహకరించాలి. ప్రభుత్వం మీద భారం ఎక్కువ పడేయకుండా మనం అందరం కలిసి ప్రజలకి, మన తోటి వాళ్ళందరికీ సహకరించాలని మేమందరం ఈ కార్యక్రమం చేస్తున్నాము. రేపు ఎక్స్టెన్షన్ అయితే మళ్ళా ఈ కర్ఫ్యూని ఇంకొక విడతగా కూడా ఇవ్వడానికి మేము అందరం ఉద్యుక్తమై ఉన్నాము. నమస్కారం. కొంత సహాయ సహకారం అందిస్తామని సూర్య వారు ముందుకు వచ్చి 250 కుటుంబాలకు ఈరోజు ఈ రకంగా సహాయం చేయడం చాలా అభివృద్ధం. ఇదే రకంగా వారిని ఆలస్యంగా తీసుకొని మిగతా వారికి కూడా మిగతా సంఘాలు కూడా పేదవారికి సహాయం చేస్తుంది. ఇచ్చిన వారు 20 సంవత్సరాలుగా ఇదే కాకుండా అన్ని కార్యక్రమాలు కూడా పేదలకు, పిల్లలకు కానీ ఎన్నో కార్యక్రమాలు చేపడుతున్నారు. ఈ సందర్భంగా 6వ డివిజన్ తరఫున నేను వారికి ధన్యవాదాలు తెలియజేస్తున్నాను. సెరెనిటీ మోడల్ హై స్కూల్ విద్యార్థులకు అమ్మఒడి, సామాన్యులకు అందుబాటులో ఉన్న బడి సెరెనిటీ. మేడ్చల్ జిల్లాలో మేటిగా నిలిచి సాటిలేని ఫలితాలను సాధిస్తున్న #1 స్కూల్ సెరెనిటీ. మా ప్రత్యేకతలు ప్రతి విద్యార్థి పట్ల వ్యక్తిగత శ్రద్ధ, యాక్టివిటీ బేస్డ్ లెర్నింగ్ అండ్ డిజిటల్ క్లాస్ రూమ్స్, కంప్యూటర్ ల్యాబ్, 100% ఫలితాలు, స్పోర్ట్స్ అండ్ కల్చరల్ యాక్టివిటీస్, యోగా, అబాకస్ మరియు వేదిక్ మ్యాథ్స్ ఎడ్యుకేషన్. ప్లీజ్ విజిట్ Serenity Model High School, Nagaram. Admissions are in progress. Call 040-271-46899 and 040-271-48699.